好啊？ 好。 你想愛聽麼个古？ 三條細珠子。 三條細珠子，三條細珠子底背有麼儕？ 豬大哥。 豬大哥。 豬二哥。 豬二哥。 豬老弟。 豬老弟，還有一條得人驚个。 大野狼。 好，這个頭擺咧，有一位个豬阿姆，佢降了三條个細珠子，佢講：「你兜大咧，愛出去起屋戴哦。」所以咧，豬大哥佢起一間麼个屋？ 茅寮屋。 當難食係無？ 係。 有像你啊？無啊。好，森林肚來了這條个大野狼，大野狼講，去到豬大哥屋下，摎佢叩叩叩叩叩叩。豬大哥，煞煞分𠊎落去，拜託拜託，做得無？ 做毋得，你會食忒𠊎。 毋係，𠊎毋會摎你食忒，你看外背風恁大，風颱天來咧，分𠊎囥下水呢，拜託你呢。 好啦。 好，落來个時節，吂知一陣大風來咧。哦哦，仰般？ 茅寮屋吹轉忒咧。 啊，茅寮屋吹轉忒咧！哇，佢兜就嚇死馬就走囉。結果咧，豬二哥，哇，佢看到豬二哥起一間麼个屋？ 樹屋。 樹屋，這个大野狼又來囉，佢講：「叩叩叩，叩叩叩，豬二哥，分𠊎落去做得無？」 做毋得。 做麼个？ 你會食忒𠊎。 哎喲，𠊎毋會摎你食忒，𠊎肚屎當痛呢，𠊎想愛借便所。 𠊎便所壞忒咧。 哈，恁堵好哦！無法度，遽遽走到外背，坐兜肚。仰般？ 屙痢肚。 屙痢肚哦，哦吼，其實有走忒囉。哇，佢看到遠遠間有一間當靚个屋呢，該係麼儕起个屋？ 豬老弟。 豬老弟起麼个屋？ 紅磚屋。 紅磚屋哦，佢又來到這紅磚屋，叩叩叩，叩叩叩。嗨，豬老弟，開門分𠊎落去做得無？ 做毋得。 做麼做毋得呢？ 你會食忒𠊎。 𠊎毋會啦，𠊎哦，歸身哦，屙屙燥燥，驚你無洗身呢，𠊎當煩你借𠊎洗身桶洗下身好無？ 好啦。 有影哦？ 有影。 該你來開門分𠊎落去啊！哇，承蒙你哦，遽遽遽遽去鋪好燒水來洗身啊！哇，燒水鋪好咧，你愛摎𠊎共下洗身哦，較生趣呢。好啊？ 好啊。 好，洗身个時節來唱條歌好啊？ 好。 唱麼个歌？你來教𠊎。 嚕啦啦嚕啦啦嚕啦嚕啦咧，嚕啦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 咧， 嚕啦啦嚕啦啦嚕啦嚕啦咧， 嚕啦嚕啦嚕啦咧。 哇，兩個人係咚跳落去，仰般？泡澡，泡澡个時節當舒爽个表情係麼个？泡啊泡係仰般？ 睡忒咧。 啊，睡忒咧。